ఫ్రెండ్స్, హీ ఈజ్ ద రతన్ టాటా. 1991లో రతన్ టాటా టాటా గ్రూప్స్కి చైర్మన్ అయ్యారు. అప్పుడు టాటా మోటార్స్ మన ఇండియాలో ట్రక్స్ తయారు చేసే అతిపెద్ద కంపెనీ. 1998లో రతన్ టాటా మనం ఒక మోడర్న్ ప్యాసింజర్ కార్ తయారు చేద్దాం అనుకున్నాడు. అదే సంవత్సరం చివరిలో రతన్ టాటా టాటా ఇండికా అనే ప్యాసింజర్ కార్ను తయారు చేసి మార్కెట్లోకి విడుదల చేశారు. ఈ టాటా ఇండికా మన ఇండియాలో తయారైన మొదటి మోడర్న్ కార్. రతన్ టాటా కష్టపడి తన కళ నెరవేర్చుకున్నాడు. కానీ టాటా ఇండికా కార్ మార్కెట్లో సరిగా సేల్స్ అవ్వలేదు. టాటా గ్రూప్ ఆ కార్ బిజినెస్ని అమ్మేద్దాం అనుకున్నారు. 1999లో ఫోర్డ్ కంపెనీ టాటా కార్ బిజినెస్ కొనుక్కుందాం అనుకున్నారు. సో ఫోర్డ్ కంపెనీ టాటా గ్రూప్స్ని డెస్ట్రాయిడ్లో ఉన్న వారి హెడ్ క్వార్టర్స్కి ఇన్వైట్ చేశారు. బట్ రతన్ టాటా మరియు వారి టీంతో కలిసి అక్కడికి వెళ్ళారు. బట్ రతన్ టాటాకి మరియు వారి యొక్క టీం ముందే ఫోర్డ్ చైర్మన్ బిల్ ఫోర్డ్ ద్వారా అవమానపడ్డాడు. బిల్ ఫోర్డ్ రతన్ టాటాతో ఏమన్నారంటే, మీకు ఈ బిజినెస్ గురించి ఏం తెలియదు కదా, మరెందుకు ప్యాసింజర్ కార్ బిజినెస్ ఆరంభించారు? మీ యొక్క కార్ డివిజన్ని మేము కొనడం మేము మీకు చేసే పెద్ద సహాయం అని రతన్ టాటాను కించపరచడంతో ఆ రోజు రాత్రే రతన్ టాటా గారు తన కార్ బిజినెస్ని అమ్మకూడదనుకున్నారు. రాత్రికి రాత్రే ఫ్లైట్ ఎక్కి ఇండియాకి బయలుదేరాడు. దాని తర్వాత రతన్ టాటా తన యొక్క పూర్తి గమనం టాటా మోటార్స్ పైన పెట్టారు. దాని తర్వాత టాటా మోటార్స్ ఆల్ ఓవర్ ద వరల్డ్ సక్సెస్ఫుల్ కార్ కంపెనీగా మారింది. 2008లో టాటా మోటార్స్ మార్కెట్లో అధికంగా సేల్స్ అయ్యాయి. అదే టైంలో ఫోర్డ్ కంపెనీ ప్రాఫిట్ లేకుండా, సేల్స్ లేకుండా చాలా ఇబ్బందులు ఫేస్ చేస్తూ ఉంది. 2008లో రతన్ టాటా ఫోర్డ్ కంపెనీ యొక్క జాగ్వార్ అండ్ ల్యాండ్ రోవర్ కార్ సిరీస్ను కొనడానికి ఆఫర్ చేశాడు. ఈ కార్లు ఫోర్డ్ కంపెనీ యొక్క వర్స్ట్ సెల్లింగ్ కార్స్గా ఉండేవి. బిల్ ఫోర్డ్ తన టీంతో కలిసి ఇండియాకి ఓ మీటింగ్కి వచ్చారు. ఆ మీటింగ్లో బిల్ ఫోర్డ్ ఏమన్నారంటే, మీరు మా కార్ డివిజన్ కొనడం మాకు మీరు చేసే అతిపెద్ద సహాయం అని చెప్పారు.